హలో గైస్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ బ్లాక్ కింగ్ వైచి. ఇవాళ అయితే మనం క్లాష్ కూడా ఆడబోతున్నాం. మనకు స్ట్రైట్గా అయితే ఎన్నిస్ ఉన్నారు గైస్. అందరు ఎన్నిస్ అందరూ ఒకవైపు ఉన్నారు. మా టీమ్మేట్స్ మొత్తం ఎక్కడెక్కడ ఉంటున్నారు గైస్. గైస్ ఇప్పుడు చూడండి గైస్ చూద్దాం. ఇప్పుడు నేను ఇంట్లోకి వెళ్తాను. లాగ్ అవుతుంది. నేను ప్రాబ్లం ఎలాగన్నా సాల్వ్ చేస్తాను. మీరైతే ఏమనుకోకుండా సబ్స్క్రైబ్ అయితే చేయండి గైస్. గైస్ ఇప్పుడు వస్తున్నట్టు అనిపిస్తుంది గైస్. చూద్దాం. లాగ్ అవ్వకుండా అనేసి పెట్టవచ్చు గైస్. మీకైతే ఇంకా ఒక కొత్త గేమ్ అయితే ఇంట్రడ్యూస్ చేయబోతున్నాం. దాని పోకీమాన్ మెగా గూగుల్ అయితే వస్తుంది. మీరైతే క్రోమ్లోకి వెళ్తే మీకైతే అందుబాటులో అయితే ఉంటుంది గైస్. మీకైతే ఈ వీడియోస్ కూడా అయితే రాబోతున్నాయి గైస్. Double kill. Triple kill. గైస్ కింద కాబట్టి గైస్ నేను అలాగే మా తమ్ముడు అది మాత్రం ఓకేనా గైస్. గైస్ మీకైతే ఎప్పటి నుంచి పోకీమాన్ మెగా వీడియోస్ కావాలి నాకు కామెంట్ చేసి చెప్పండి గైస్. వీడియోలో చెప్పండి గైస్. మీకైతే ఇందులో టిప్స్ కూడా చెప్తాం గైస్. టిప్స్ అండ్ ట్రిక్స్ అయితే చెప్తాం గైస్. ఇందులో ఈ ఫ్రీ ఫైర్లో కూడా చెప్తాం గైస్. అండ్ మాకు రూమ్ కార్డ్స్ రావట్లేదు గైస్. అది గైస్ మీరు ఇలాగైతే వెళ్ళిపోయి ఎన్ఎస్ను కొట్టడానికి ట్రై చేయొచ్చు గైస్. గైస్ పోకీమాన్ అయితే నేను చూసుకుంటాను గైస్. ఫ్రీ ఫైర్ అయితే మా తమ్ముడు guys. So guys, my teammate is there. 3 churches. Double kill. Yes, sir guys. Guys, next game ko త్వరగా సబ్స్క్రైబ్ చేసేసుకోండి guys. మీలో M1 ఏమైనా వర్క్ ఇష్టమా గైస్. ఫస్ట్ అయితే మీరు సబ్స్క్రైబ్ చేయడం మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకుంటేనే మీకు వీడియోస్ మాత్రం అందుతాయి. అలాగే పక్కనే ఉన్న గంట సింబల్ కొట్టండి గైస్. దానికైతే గట్టి హెడ్ షాట్ ఇచ్చేయాలి గైస్. ఇప్పుడైతే మనం హెడ్ షాట్స్ ఇచ్చేద్దాం. అయ్యప్పా గైస్. గైస్ అది గైస్ తగ్గేదేలే గైస్. First blood. గైస్ మీరు ఇలాగ నిల్చుంటే కింద నుంచి మాత్రం కన్ఫామ్గా కనపడుతుంది గైస్. అది చూడండి ఎక్కడెక్కడ వస్తుంది గ్రానైట్స్ గైస్. మా అన్నయ్య అయితే మీకు గ్రానైట్ టిప్స్ అండ్ ట్రిక్స్ అయితే చెప్తాడు గైస్. చూద్దాం గైస్. ఈ రౌండ్ గెలుస్తాం కన్ఫామ్గా చెప్తాను. ఈ రౌండ్ మాత్రం మందే గైస్. గైస్ తర్వాత అయితే మనం ట్రైనింగ్ గ్రౌండ్లోకి వెళ్ళి గ్రానైట్ టిప్స్ అండ్ ట్రిక్స్ అయితే చూపిస్తాను గైస్. గైస్ అది
బ్రో స్కై ఉంటాడు గైస్. ఇదైతే మ్యాచ్ అయిపోయినట్టే అనుకుంటున్నాను. ఇంకా గైస్ అయిపోయింది, రౌండ్ అయిపోయింది గైస్. గైస్ ఇప్పుడైతే మీకు వీడియో మాత్రం కన్ఫామ్గా పెడతాము, లేట్ లేదు గైస్, తగ్గేదేలే గైస్. ఇక్కడ మనం పెక్కర్ అయితే కన్ఫామ్గా వాడతాను గైస్ నేను. గైస్ మీలో ఎంతమంది ఫ్రీ ఫైర్ ఆడతాడో కామెంట్ చేయండి గైస్. గైస్ చూద్దాం ఎంతమంది పైకి ఎక్కుతారో ఎంతమంది ఎక్కరో. గైస్ మనమైతే అస్సలు తగ్గకూడదు, తగ్గేదేలే గైస్. గైస్ ఈసారి నా బర్త్డేకి మాత్రం ఫేస్ చికెన్ ఈసారి గైస్ హెడ్. First అది blood. గైస్ మనోడికి ఒకటికి అయితే పగిలిపోయింది గైస్. అండి Double kill. Double kill.